สะใจมากนี่สิแย่เข้าไปเลย เพื่อนที่ทำงานหัวเราะอย่างนั้นอีกด้านหนึ่งค่ะน้ำหูน้ำตาแตกเลยนะเนี่ยน้ำหูน้ำตาแตกเลยอะเปิดเลยค่ะแย่เข้าไปจนถึงน้ำยาเลยนะคะสะใจมากนี่สิแย่เข้าไปเลยРеально очень щекотит. Сейчас еще буду вторую тыкать. Вторую. น้ำตาไหลทุกครั้ง ไม่ต่างกับนวกยานะพี่แย่เข้าไปจนสุดเลย นี่แหละปัญ Max 2,5 centimeter. Two or hand 2,5 centimeter. Max. Og så skal vi dreje den 5 gange rundt. คือไทยเฟีย Og så den anden. Ja. Og så den anden næse. Two Thai เฟีย Okay. Så skal vi have den hernede i. Så skal vi dreje den rundt i 30 sekunder. Ja. Og så lige tryk lidt på den. Ja. Ja. Hvor meget? 30 sekunder. Og så skal vi lige trykke lidt på den også. 30 Ja. วินาที Den er lidt hård at trykke på den Ja. i forhold til de andre. Den er det bødt, den her det hård. Ja, meget. Man får da helt ondt i fingrene. Ej, der er meget snot hernede i væsken. Det bliver helt hvid. Ej! มีอาการไม่สบายค่ะเหมือนไม่สบายมาเทสตัวเอง
รู้ประจามแต่ก็อยากตรวจอ้ายโอ้ยน้ำหูน้ำตาออกเลย สองข้างเลยค่ะ น้ำตาออกเลย อายุเยอะแล้วหูรูดไม่ดี ไม่ใช่ออกทางนี้นะ ข้างล่างก็ออกนะ อุ้ย จิ้มเข้าไปเลยค่ะ โอ้ย เอาใหม่ ขอโทษทุกคนค่ะ คือแบบ มันน้ำหูน้ำตาไหลมากเลยคือแบบ ปีเวลาคือว่าพี่น้องใส่เข้าไปเร็วๆ ไม่งั้นนะ มันจะตักตีน้ำหูน้ำตาไหลมาก